ঝড় যেত্তে হইম্যে আঁর জেডা বার অইয়্যে। হঅ, ঝড় যেত্তে হইম্যে আঁর জেডা বার অইয়্যে। এত্তে তো ফাক্কা লোড ন আছিল, ইট টিট ন আছিল। এনে মাডি ঠেঙে দূরে দূর গলি যাইতো দে, আঁরার কেঁত কেঁত গইত্তো। অরর ভিতরে, ফুডুর ভিতরে। হাইনে? আঁর জেডা হদ্দুর বার অইয়্যে, শতান উগ্গা নাই নিয়ে? ইন্নাশ শাইতানা লিল ইনসানি আদুব্বুম মুবিন। শতানে হঅদ্দে, ইতে এতটা বছর গেল গই দে, হনদিন নামাজর হতা খিয়াল ন আইলো। ইতে এই ঝড় বাইন্যা দিনত ইতেরে এই তাল তুলি দিল দে হনে? ইবা শতানের প্ল্যান। উইবা তো রাস্তা দি যার, মসজিদত যার, ইয়া হঠাৎ গরি ডরাই গেইয়ে দে। কার ডর? আল্লার ডর। ওবা অনরা বুঝিতে লাইগ্গন না? তো হদ্দুর গেইয়ের বলে শতানরে ঠেঙ্গান ফাতাইল্যা গরি দিয়ে, শতানে ঠেং। শতানরে দেহা যায় নে? এই যে হয় নিয়া? দুই কান্দত দুয়া ফেরেস্তা আছে দেখিন নে? ন দেইর, কিন্তু গুনাহ সওয়াব লেখের না? এই বিশ্বাসর নাম ইমান। শতানে ঠেঙ্গান ফাতাইল্যা গরি দিয়ে। আঁর জেডা ভাই আঁসার উগ্গা খাইয়ে দে, ফুঁটেগুন মাথার উদ্দি উইট্যে। হা হা। যাইতাম আছিলাম দে মসজিদত। খাই ফেলাইলাম দে। ন মাতর কা? আঁসার। আঁসার অইলে বুড়ো অইবে এন অইয়ে না, বউত কিছু দেখি বুড়ো ন অইয়ে না। ইবা হঅদ্দে মনে হঅদ্দে আঁরে শতানে খাবাইয়ে দে। আঁসার ইবা মনে হঅদ্দে, আঁই হাফর বদলাইয়েরে আবার আইস্যুম। আঁই হাফর বদলাইয়েরে আবার আইস্যুম, শুধু শব্দ ইয়ান ব্যবহার গইজ্জে দে। আল্লায় বলে ফেরেস্তারে ডাকি হঅদ্দে, ইতের অতীতের সমস্ত গুনাহ মাফ গরি দঅ। শুধু হঅরগুন বদলাই আবার আইবো হই দে। হইক্যে উজু, আল্লার ঘরর উজু। হঅদ্দে আঁই হাফর বদলাই, আল্লায় হঅদ্দে ইতের অতীতের গুনাহ কি গরি দঅ? কারণ ইতে হঅর বদলাই আবার আইবো হইয়ে। ঘরত যাইয়েরে অ ভাই, আবার হাফর সুফর বদলাইয়ে। গম গরি বুঝিতে লাইগ্যো না? বুঝিয়েরে বলে গেইয়ে। মসজিদর হাছা বরাবর ফোঁইছ্যে। শতানে হঅদ্দে ইতে তো এহন মসজিদত গলি যাইবো গই। আবার ঠেঙ্গান ফাতাইল্যা গরি দিয়ে। ঠেং ফাতাইল্যা গরি দিয়ে রুইবা আবার কির গি? হঅ না? হঅ, সুর ভিজি গেইয়ে গই। কিরে, হঅদ্দে মসজিদ বরাবর আইলাম দে, ইন্দি খাই ফেলাইলাম দে না? শতানে খাবার দে ফাল্লা, ভাবর দে। আঁরে আঁসার ইবে, আঁই হাফর বদলাইয়েরে আবার আইস্যুম। আল্লায় ফেরেস্তারা, নুজুলিল মালাইকা, আল্লায় ফেরেস্তারা আবার ফাটাইয়েরে হঅদ্দে, ইতের ভবিষ্যতর সমস্ত গুনাহ মাফ গরি দঅ। শতানে হঅদ্দে, ইয়া তো আঁসার খাবাই উল্টা লস অই গেইয়ে গই। আইজো মসজিদত ন গল্লো, এই দুই আঁসারে অতীত এবং ভবিষ্যৎ মাফ অই গেইয়ে গই। আর উগ্গা আঁসার খাবাইলে তুই তো 14 গুষ্টি মাফ গরাই ফেলাইবো। বুইজ্জো? শতানে চিন্তাত ফরি গেইয়ে গই। ইবা আবার বাড়িত যাই হাফর সুফর বদলাইয়েরে ঘরত্তুন বার অইয়ে। টাইট মিক্যা, জোয়ান মিক্যা মানুষ উগ্গা বলে থিয়াই লইয়ে। হঅদ্দে জেডা আইয়্যো। ধইরগে। হঅদ্দে এবার আর আঁসার ন খাইবি, এই চঅ। ইবা ধরি, ধরি, ধরি মসজিদর দরজাত। হঅ না হডে? হঅদ্দে হাক্কু গেল গই। ও হাক্কু? হাক্কু তো এনে বুড়া ন মই। হঅদ্দে আঁরে তুই আঁসার ন খাস ফান, মসজিদর দরজা ফইজ্জন্ত আনি হঅদ্দে, ও হাক্কু মসজিদত গেল গই। আঁরে গলাই দি তুই হডে যর তুই হন? এই যে হন নি? আঁরে গলাই দি তুই হন? হঅদ্দে হাক্কু আঁই শয়তান। আঁই শয়তান। তো শয়তানর হাম অইলদে এবাদতত্তুন দূরে সরাই ফেলন। শয়তানর হাম অইলদে এবাদতত্তুন দূরে সরাই ফেলন। তুই আঁরে ধরি ধরি মসজিদত লই আলি দে। হঅদ্দে হাক্কু, দুয়া আঁসার খাবাই যে লস ফরি গিয়ি আঁই। আর উগ্গা আঁসার খাবাইলে তোঁয়ার 14 গুষ্টি মাফ অই যাইবো গই। ইয়াল্লাই আঁই এদ্দুর আর লস গরইন্না ন। আল্লাহ ইবা যে হত দয়ালু, ইয়ান তোঁয়ারে আঁসার খাবাই আঁই চিনি ফেলাইত ফারগি। বড় গরি হঅ, সুবহান। গম গরি বুঝাইত ফারগি নে? হতান বুঝত আইস্যে না? তইলে নিয়ত গরি ঘরত্তুন যুদি আল্লার এবাদতল্লাই বার অইয়্যো, মুহূর্তে মুহূর্তে কদমে কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে। আর গুনা মাফ ন। আঁর নবী হদ্দে যে রাস্তা দি মসজিদত গিয়ে রাস্তা ইবা কিয়ামতর দিন তার ফক্ষে সাক্ষী দিবো। আহা। বিরক্তি লার না? উজু বানাইর, মুখত ফানি দির। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। ফবিত্র অইবার লাই উজু বানাইর। মুখত ফানি দির, আতত ফানি দির। ফানি ঝরের না? উন ন মাতর কা? ঝরের। মসজিদত যদি, আল মসজিদু বাইতুল্লাহ। মসজিদত এক্কান দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। কবুল অইয়ে দে নেকি। আর নবীর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। ইয়ানত্তুন ইয়ান কঠিন বেশি। আশা গরি আইস্যো গম অইয়ে। যদি বেয়াদবি গইত্তো মনে হঅ, তইলে আইয়নত্তুন ন আইয়ন বেশি ভালা অইবো, গোটা ভবিষ্যৎ আঁধার অই যাইবো গই নইলে। আঁর নবী নারাজ অইলে ফোয়াইবার ভবিষ্যৎ অন্ধকার ন? বাস, ইয়ান বুঝি লঅ। উজু বানাইর। ফানি ঝরের না? এক্কা মাতিলে গম লাগে রে। ফানি ঝরের, মুখত দি ফানি ঝরের, আতত দি ফানি ঝরের। আহলে মহব্বতি ওয়ারাফুহুম। আঁর নবী হদ্দে আঁই মদিনাত্তুন ফর্দা খুলি দি। উম্মতে যেত্তে উজু বানার, ইতে দেখেদ্দে ফানি ঝরের। আঁই নবী মদিনাত্তুন দেইদ্দে আরিফুহুম মিন আসারিল উজুহি। আঁই নবী দেখেদ্দে ইতে জীবনর গুনা অল ঝরি যার গই। নামাজ, রোজা, হজ, যাকাত, এগুন আমল, দরুদ শরীফ ইবা কবুলিয়ত। যে ব্যক্তি জোরে জোরে মহব্বত গরি দরুদ শরীফ ফরিবো, ডাইরেক্ট আল্লাহর দরবারত কবুল অই যাইবো গই বিলে হদ্দে। তইলে উজু বানাইতে ন গুনা ঝরেদ্দে? হইছে হন নি? গরম হাইল্যা উজুর, আর শীত হাইল্যা উজু। আঁর নবী হদ্দে শীতকালে যে ব্যক্তি উজু বানাইবো ডবল সওয়াব। কে ফানি ঠান্ডা দেই? ও, ফানি ঠান্ডা দেই, আঁর নবী হদ্দে গরম হালত্তুন শীতকালর উজুর, উন ন মাতর কা? ডবল সওয়াব। এহন যদি হঠাৎ মরি যঅ গই, মরি যাই গই, গরা বানা দে না? গরা দে না? বাঁশেরই। বাঁশ। ছাডর। তারফর মাডি। জাবাই দিয়ে না? প্রধানমন্ত্রী অইলেও হনো বাত্তি উগ্গা এডে ভিতরে গলাইত ফারিবো না? এসে হন নি? ফাইত্তো নু? ফাইত্তো নু? মানা। কবর আঁধার ন? হঅ না। ইয়ে মিডিয়া হতা হঅর না ন হঅর? ন হঅর। কিন্তু কবরর মইধ্যে কবরে হতা হইবো। আয় আল্লাহর বন্দা, আয় রসুলে পাকর উম্মত। দুনিয়ার জমিনত 60-70 বছর, 100-150 বছর খুব হাঁটাহাঁটি করলে, দমাদমি করলে, আমি মাটি তোমাদের সঙ্গে কথা বলি নাই। আজকে অন্ধকার কবরে চলে এসেছো, ছাটর আর মাটি যখন জাবাই দিল, কিন্তু কবরটা অন্ধকার হয়ে গেল। আমি কবরের, এই অন্ধকার কবরের আমার নিজস্ব কোনো আলো নাই। তোমার আলো দিয়ে তুমি এই কবরে আলোকিত করতে হবে। আঁই কবরত্তে নিজস্ব হনো বাত্তি, তোঁয়ার বাত্তি দি তোঁয়াত্তে আলোকিত অওয়া ফরিবো। আঁর নবী হদ্দে তাইলে যে ব্যক্তি পাঁচ ওয়াক্ত পাঁচবার নামাজের জন্য উজু করল, ওই নামাজি ব্যক্তির উজুর চেহারা, ওই নামাজি ব্যক্তির উজুর হাত, উজু বানানো হাত, উজু বানানো চেহারা, অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। কবরর বাত্তি আঁর নবীয়ে দি ফেলাইয়ে। যে ব্যক্তি পাঁচ ওয়াক্ত পাঁচবার নামাজত উজু বানাইবো, অন্ধকার কবরত উজু বানাইন্যা চেহারা ইয়ান লাইট হিসাবে জ্বলিবো হদ্দে। বড় গরি হঅ। নামাজ দরকার আছে না? ইমানের ফরে নামাজ। হঅ না, ইমানের ফরে? এডে আঁই তোঁয়ারারে লাইলা মজনুর কিচ্ছা হই গেলে গই অইতো ন। এত্তর ওয়াজ গরিয়েরে, দুয়া টিঁয়া খরচ গরি যদি উগ্গা নামাজি বানাই ন ফারি, তইলে ওয়াজ ইন বিতে তো। উন ন মাতর কা? ওয়াজর হনো দাম আছে না? ওই জোয়ান ফোয়া, এন্ডে বেশি জোয়ান ফোয়া চাইছস। আঁর নবীয়ে হদ্দে, এই, আঁর রসুলে পাকে হদ্দে, যে ব্যক্তি জোয়ান অবস্থা বালেক অইয়ে, অবুক আঁই নামাজ ফরিগুম। বালেক অইয়ে আঁই আলতু ফালতু চলা চইলতাম ন পাঁচ ওয়াক্ত। নমাজ ফইরগুম এই নিয়ত্তান যে ফোয়াত্তে আই গেইয়ে গই, ফাঁচ ওয়াক্ত নমাজ ফরা, জোয়ান কালর এবাদত, ইয়ান নবী অলর হাইসিয়ত বুলি কইয়ে। হযরতে জিব্রাইল আলাইহিস সালামে হদ্দে, ইয়া রাসূলুল্লাহ, সারা পৃথিবীত যদি একই টাইমে বৃষ্টি ফরে, আবার হইর, নুরুন নবীরে জিব্রাইল আলাইহিস সালামে হদ্দে, সারা পৃথিবীত যদি একই টাইমে কি ফরে? কয়টা ফোঁটা ফরে আমি জিব্রাইল গনতে ফারি। নমার জোরে হঅ না। কয়টা ফোঁটা ফরে? বাংলাদেশ, ভারত, পাকিস্তান, আমেরিকা ন, গোটা ওয়ার্ল্ডের মধ্যে একই টাইমে যদি কি ফরে? কয়টা ফোঁটা ফরে আমি জিব্রাইল আলাইহিস সালাম গনতে, কিন্তু একটা জোয়ান ছেলে যদি আল্লাহকে ভয় করে জমিনে সিজদা দিল, নুজুলের রহমত, আল্লাহ এত রহমত নাজিল করে, আমি জিব্রাইল গণনা করতে পারি না। লাইত অইলদে 500, কবুল অদে লাইত। হঅ না? 500। 500-র মইধ্যে ইদাইন, দুই ইদের দুই রাইত। দুই ইদের? এই দুনু রাইতর দোয়া কবুল অইবো। বরাত কদর যেইল্লে, দুই ইদের দুই রাইতো এইল্লে। উগ্গুয়া লাইত যার গই দে গরুর বাজারত, উগ্গুয়া লাইত যার গই দে মার্কেটত। ফজিলত বুঝাই দিই। কিন্তু কবুলিয়তর লাইত উগ্গুয়া গেইয়ে গই দে গরুর বাজারত, আর উগ্গুয়া গেইয়ে গই দে। তইলে দুয়া গেইয়ে গই। আর আছে তো কবুল। আর উগ্গুয়া অইলদে রজবর ফইল্লা রাইত। ইবা তো গেইয়ে গই দে খবর ন অব। ঠিক আছে না? ধন্যবাদ। তারপর আর বাকি আছে তো কবুল। উগ্গুয়া বরাত, আর উগ্গুয়া লাইলাতুল কদর। এই দুনুয়াত খবর লইতারো নি চঅ। তিন্নুয়া এনে গেইয়ে গই দে হনো খবর বাতি ছাড়া। আহা। হযরত ঈসা আলাইহিস সালাম, ঈসা নবী, ঈসা আলাইহিস সালাম আল্লাহরে হদ্দে, বারি তাআলা, কুল সিরু ফিল আরদ, আঁই এক্কানা ভ্রমণ গরিগুম, সফর গরন ইয়ান এবাদত। সফর গরন, আল্লাহর সৃষ্টি জগৎ, ফাআর ফর্বত চঅন, চাইয়েরে আশ্চর্য ন লাগে? হত ফাআর, হত কিছু। ইয়ান চাই চাই আল্লাহর শুকরিয়া গইত্তো হইয়ে, ঠিক নে? কি ঠিক কর দে ফুতর ফুত, কক্সবাজার যাই ফেম গরর দে না। হেঁড়ে যাইয়েরে, সাগর চাইয়েরে হনো শুকরিয়া গরের দে ন। আলি দুয়া লইয়েরে, আবু বলি লামের ফান লামের গইদ্দে। বুঝছো? হনো ভুল গরি ফেল্লা। জেনার আড্ডাখানা বানাই ফেলি, জেনার আড্ডাখানা। চঅ গই এন্ডে, এক্কান হোটেল খালি আছে নি? ঠিক আছে না? তোরা কেনে কইত্তারস? আচ্ছা, ইউন দরকারি বিষয়। ঈসা আলাইহিস সালাম, ও খোদা, আঁই এক্কানা সফর গরিগুম, আল্লাহত্তু ফুছার লদ্দে। আল্লাহ হদ্দে, বার অ না, আঁর সৃষ্টি জগৎ চঅ না। তে ঈসা নবী আঁইট্টে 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 বউত দূরে গিয়ে গই। দেখে দে উগ্গুয়া ফাত্তরর হালা ফাহার। ফাহার ইবা কিয়ের? ফাত্তরর, কিন্তু কি? হালা। বড় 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 কালো ফাহার। হালা ফাত্তরর ফাহার। এত হাজার হালা ফাত্তরত ঈসা নবীয়ে দেখে দে এক্কান ফাত্তর চিক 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 গরের। এত হাজার ফাত্তরত্তুন এক্কান ফাত্তর কি গিলিস মারের? এসে হন নি? তার মানে বেক ফাত্তরত্তুন ইয়ান আলাদা। এক্কান হঅ না। ঈসা আলাইহিস সালাম ফাত্তর ইয়ানর ঢাকত গিয়ে। ও খোদা, ফাত্তর ইয়ান জ্বলের দে, ইয়ানত কি আছে? আল্লাহ হদ্দে, আঁর থেকে ফুছার লইতে লাইগ্গো, আতত তো লাডি আছে। বাড়ি উগ্গুয়া মারো না। নবী অলর বাড়ি তো। ঈসা আলাইহিস সালাম ফাত্তর ইয়ানত উগ্গুয়া কি মাইল্লো? কফালা। এই যে মারে নি, কফালা। দুই ফালা অই গিয়ে গই। ও মা, দুই ফালা অইয়ে রে ভাই, এনে ফাত্তরর ভিতর দে মানুষ উগ্গুয়া। সুবহানাল্লাহ ন অইদ্দে। আঁই হইনি চাই লই দে, হইল্লে ইজ্জত গরের চাঁরে। কে সুবহানাল্লাহ হঅনত আইবো দে না। যত সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, এত জীবনের গুনাহ মাফ হতে থাকবে। আসমানের খালি জমিন, আসমান আর জমিনের খালি জাগা পরিপূর্ণ হয়ে যাবে একটা আলহামদুলিল্লাহ যদি আল্লাহর দরবারে কবুল হয়। এডে বউত মরত ফোয়া আইস্যে, ইতারার তেইল্লা আবাজ নাই। তোঁয়ারা দুইজন বইলে চুলত ধরি ফেলো। মাইয়াফোয়া জামিলে। এনে উনো, ন মাইত্তো। ফাত্তর ইবা তো উগ্গা কি? ন মাতর কা? মানুষ। বোঁর সাদা অই গেইয়ে গই, চুল সাদা অই গেইয়ে গই, শরীলর লোম। ঈসা নবী জিজ্ঞেস গরের দে, "মান আনতা, তুঁই হন?" ইবা হদ্দে, "ইন্নি আব্দুল্লাহ, আঁই আল্লার বন্দা।" তে এডে কা গইল্লো? হদ্দে, আঁই আজিয়া ন গইল্লি তো। আঁই গলই দে 700 বছর অইয়ে। ফাত্তর ইবার ভিতরে গলই দে 700 বছর। শুধু আল্লার জিকির গরগি, এবাদত গরগি দে। তে হানা ফিনে? হদ্দে, আল্লার বিয়াস্তত্তুন উগ্গা ফেরেস্তা, উগ্গা আফেল আনে। ইবা হাই দিন চলে। জান্নাতি হানা হাইলে আর ফেশাক ফাইখানা ন ধরে। বিয়াস্তত ফেশাক ফাইখানা নাই। এসে হন নি? কারণ জান্নাতি হানা হাইলে ফেশাক ফাইখানা নাই। বড় গরি সুবহানাল্লাহ ন কইলে? ঈসা আলাইহিস সালাম সিজদার মধ্যে পড়ে গেল, আল্লাহ, 700 বছর পর্যন্ত বলে এই ফাত্তরর ভিতর জিকির গরের দে, এক্কান মুহূর্ত তুই আল্লারে ন ভুলে এবাদত রিয়াজত করেছে এই ব্যক্তি। বেশি দামি মানুষ, বেশি সম্মানী মানুষ, মিজানের ফাল্লাত তুলি দিলে নেকির ফাআর অই যাইবো গই। 700 বছর ফাত্তরর ভিতর গলই লইয়ে সিজদাত মেরে দিলেন ঈসা আলাইহিস সালাম। আল্লাহ সুবহানাহু ওয়া তাআলা ডাক দিলেন, "ও ঈসা নবী, ওই মানুষকে দেখে তুমি আশ্চর্য হইও না।" 700 বছর এবাদত গরি গিয়ে দে ফাত্তরর ভিতরে, ইবারে দেখিয়েরে তুঁই আশ্চর্য ন অইয়ো, আশ্চর্য হইও না। তই আমার আখিরি জমানার নবী, ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নুরুন নবী, শেষ নবীর উম্মতরে বাছা বাছা ফাঁচকান লাইট দিয়া যাইবো। হোয়া? এডের মইধ্যে এক্কান লাইট যুদি কিয়ার নসিবে ধইরগে দে অয়, ফাঁচকান লাইটর মইধ্যে এক্কান লাইট যুদি কিয়ার নসিবে ধইরগে দে অয়, ইবার 700 বছরর এবাদত এক ফাল্লাত দিলে, ওই শেষ নবীর উম্মতর এক লাইতর এবাদত এক ফাল্লাত দিলে, ওই এবাদতগুলো ভারী থাকবে। তইলে আঁরা দামি ন না? দামি ন না? শবে বরাত আইয়ের না? শবে কদর আইয়ের না? খেয়াল রাইক্কো। হদ্দুয়া দামি। সালামুন হিয়া হাত্তা মাতলাইল ফজর। যে ব্যক্তি এক্কান লাইত যুদি এবাদত রিয়াজতর মইধ্যে হাডাই দিত ফারে, ওই 700 বছর এবাদত গরি গিয়ে দে ইবাত্তুনও বেশি ফজিলত দিবো বুলি হদ্দে। হত্তর আঁরা বড় হইল দে। আঁরা যে শেষ নবীর উম্মত অইত ফারগি, আঁরাত্তুন ভাগ্যবান পৃথিবীত আর কেউ নাই। আঁরা যে শেষ নবীর উম্মত অইত ফারগি, আঁরা বউত বড় হইল দে।